70歲啊，𠊎逐日愛做事啊，𠊎逐日攏去菜園啊，種泰國菜啊，吼，煮泰國料理，𠊎歡喜啊。這柑吼，這媠媠啊吼，愛載大家來賣啊吼。柑好吼，愛剪剪个，吼，剪好闊較靚恁樣。哈，這號麼个名？𠊎問爸爸一下，爸爸識得。爸爸，這麼个名哈？這蚵嘛？ 透菜啊。 透菜，透菜。 啊，所以說啊，農業真的好玩啊。 做得做雲吞啊，哈。嘉義老闆啊，拿來賣做雲吞。 สวัสดีค่ะ ดิฉันจิรารัตน์ สุขพิมายค่ะ คนไทยค่ะ อยู่โคราชค่ะ มาอยู่ไต้หวัน 36 ปีแล้วค่ะ มีลูกสาวสองคนค่ะ ตอนนี้ปลูกผักค่ะ อาหารไทยค่ะ มีทำอาหารไทยได้ทุกอย่างค่ะ สวัสดีค่ะ ขอบคุณค่ะ 那個是กะเพรา ฮะ กะเพรา呀，老老做得食吼，呀，那無老老吼，樣，恁樣做得食啦，較香啦吼。那拿來種吼，它寄落去啊，挖起來吼，恁樣種，種無較靚，啊拿寄來挖挖較靚，嘿，無相樣。這กะเพรา吼，這拿去拔拔起來吼。豬肉กะเพรา、雞肉กะเพรา、牛肉กะเพรา、飯กะเพรา，食都無相樣啊。𠊎看電視啊吼，看到，台灣店吼，佇遐開，佇遐開，有豬肉กะเพรา、雞肉กะเพรา、牛肉กะเพรา，無กะเพรา通好攬啦，係攬高山菜啦，哈，食都無相樣哦吼。媽媽彼陣來台灣吼，有一个阿嬤講啊，說媽媽去台灣佚佗，騙𠊎啊，騙𠊎去台灣尞啊。𠊎講，𠊎無錢呢。𠊎講，𠊎無錢，𠊎有恁多錢，你毋使驚，𠊎來啊。來3日4日就無事好做啊吼。無事好做，有恁多人來看𠊎，看𠊎講，一隻妹還靚哦，算算關關恁呢，吼。愛欲嫁囉，嫁客公無恁呢。𠊎講，𠊎實無愛嫁，𠊎實無愛嫁，𠊎講，好啊，有錢無？錢很多哦，是的，錢很多。講好啊。看恁多人來，無愛啦，嘿，𠊎無愛。爸爸个住佇台北，佢坐媽媽一直轉來。媽媽來，阿公个敲電話叫佢轉來，有泰國燒印一个遮媠，你來看覓啊，恁樣。媽媽無出來啦，媽媽坐佇車，兩隻朋友出來啦，一隻个還大箍啊，一隻个3米8，都爸爸無愛啦。這坐來人就講，講佇車頂个有一个啦，看到媽媽來講，彼隻愛無？講愛啊，恁樣。你客話吼，客話个係叫菜啊吼，學老話的，麼个話？媽媽，現在這個是什麼？ 橄欖。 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 也是泰國品種嗎？ 啊，越南啊，泰國還大粒。哈，泰國還大粒。這裡問嘢，做กะเพรา辣椒，吼，啊，煮酸辣湯，愛做料啊，做料，嘿。客家煎甘蔗，佮煎泰國芭樂。想了，過去講，較無爸爸媽媽，開始欲種這，算講錢有分啊吼，較早樣無分啊，嘿，這馬錢有分。佮爸，咱來種泰國物件好無？這馬泰國較濟，伊講，實在你若欲做啥，爸爸無法度辦法欲做啥，欲按怎做才有錢，爸爸袂曉。但爸，按樣按怎做，按呢做咧，爸爸愛會做。較難做吼，伊講，哦，按呢鋪一種油，按呢鋪這一種肥，伊先𠢕。 這是你的啥人？ 哦，𠊎老公个就佇阿叔啊，學老話講阿叔啊。 他也是住在你們旁邊嗎？ 嘿，對。𠊎泰國來時陣，麼个攏無啊，無錢好買啊，攏阿叔買分𠊎啊。嘿啊，麼个花啊，麼个攏買分𠊎啊。 哦，泰國媽媽係𠊎个叔伯阿嫂啊。哦，佢乜一刻苦耐勞啊，哦，很打拚，佢泰國家鄉乜有一倈仔兩個妹啊。哦，啊，過嫁來啊，又降兩個妹啊，吼。啊，佢乜一認命，吼，一認命，啊，事乜跈等做，哦，跈等大家恁樣做，吼，跈事那尾，哦，佢又出去，又自家開泰國料理，該樣个小食店恁樣，吼。啊，生理算做得啊。 你們有吃過泰國媽媽做的菜嗎？泰國菜？佢知有開餐廳，你嘛知嘛？ 係啊。 老師傅啊，來啦，講欲共你訪問，講咱這个地頭啊。 因為大部分外背个人都攏講學老話。啊，愛講客話也異難啦吼，異難，所以故所也大部分堵到所接觸个就學老人，也講臺灣人恁樣啦吼，所以故所乜愛講學老話，較會較通啦。啊，客話佢乜曉講啊，係啊，學老話佢乜曉講，國語佢乜曉講啊。 那羅老師，你覺得那個泰國媽媽的客語程度怎樣？ 還做得啦， 做得啦。 還有啦，啊，講毋會盡滑溜啦， 講毋會盡正。 係啊，講還無盡正。 你較慢啦，你較慢啦。 爸爸現在都忘記了。 毋會啦。 可是你跟爸爸應該小時候也都是講客語吧？哈。 佢屋下全部都講客話啊。欸，屋下係無學老人講學老話吼，都毋講佢都靠佢啊，吼。 問麼个攏聽無，𠊎講，聽無。𠊎講，啊，客人个倈毋會曉講客話，我打，我打，哎呀。送出去，就有恁樣呀。 有無？有無？ 啊。 送出去園林啊。 送出去園林啦。 送出去園林啦。 𠊎打𠊎打開始啉無飽啦。 客人个倈毋曉講客啦。 哎呀，對較慢。 你偌久無看著嘉文啊？ 久啊，你搬了無轉來，無看著，媽媽無轉去泰國，閣無看著伊。有當時吼，有代誌來臺灣開會，吼，伊閣來揣媽媽兩工啊啥呢。有當時吼，愛開會，台中、桃園、台北三工，無通好歇睏。係啊。一擺轉來吼，伊這擺佮媽媽睏兩工，睏予飽。伊講，我毋知媽媽面遮大。แล้วป๊าป๊าลูกเอ้ย แล้วป๊าป๊าไปถึงไหน นั่นน่ะ ไม่ใช่ ข่าวอยู่นู่นน่ะนะ แล้วเขาไม่ให้ก้มกลับบ้าน 你要幹嘛？走走走。เขาถ่ายไม่ต้องดูกล้อง 嘉文累不累？ 不累。 這次多久回來一次啊？ 3年了。 已經3年了。 我每年都回來啦，只是沒有來找他而已。 那剛剛見到毛毛的心情，第一個 就知道他一定會哭。 對，她很女生啦，就是很感性的那一種。我比較不會。 那現在就是回家最想做的第一件事是什麼？ 躺著咯。我覺得每次回去就很輕鬆嘛，很放鬆。每次回去就是吃飯、睡覺，對，然後看看他。 ให้ป้า แม่เอามาเพาะ ไม่ขึ้นสักต้น ใครเอามาทำ นางหยอย หยอยคือใคร แป้ง ลูกน้าแทนน่ะ ป้า ผักสะเดา เด็ดกะเพราเหอะ เด็ดกะเพราแล้วไปผัด กะเพราเก็บไปแล้วเมื่อวาน มะเขือก็เก็บไปแล้วเมื่อวาน ทำไม่ทัน น้องนาดูสิเนี่ย ของปลอมอ่ะ มันเก็บได้เร็วโอเค ไม่เลย 平時就這樣哦，就回來的時候就休息嘛，然後他一定會拉我去菜園去講他最近的生活，因為我覺得媽媽唯一的快樂就是她的菜園，對，然後就說，我覺得她的驕傲是她還可以有那個生存能力，去賺一些小錢過她的日子，不會影響到孩子們。我小時候基本上我們沒有做這些，是之後她做，我已經到國外去念書的時候，她開始做，然後越做，本來就只在後面那邊而已，然後突然就這邊整個都是。 她本來她不知道這些東西可以賣，然後她很多朋友就來摘，來拿，然後後來她才知道，哇，這麼貴啊，這樣子，所以她就自己就種了很多。 媽媽，你今日中晝有預計要採什麼給嘉文和你的其他女兒吃嗎？ เดี๋ยวเด็ดผักอะไรไปกิน ก็กะเพรา 這有了，對了，กะเพรา豬肉。 我要吃這個。 กะเพรา豬肉。 啊，這欲先用遐無？攪攪，這馬攪嗎？ 這馬攪攪。 叫什麼名？妹妹，吳 若雨。吳若雨啦，吳若雨啦，吳若雨。 那她呢？她叫什麼？ 吳心潔啊。 吳心潔啦，吳心潔啦，吳心潔啦。 這馬穿遮媠哦。這毋是我結婚較欲穿。 逐次啊，這媽媽就80歲。 80歲，這馬欲70了，閣10年。 係咩？ 這個嗎？這個嗎？ 啊，對。 以前會覺得媽媽比較兇吧，對啊，可是她兇的原因應該就是她工作也很忙，就很累，然後回到家就看到小孩什麼事情都沒有做，然後家裡一團亂，所以很兇。然後現在就覺得體會她為什麼會火氣這麼大，對，然後現在又覺得我們會比較像朋友，因為我們有時候還會直接叫媽媽的名字，她也會叫，阿婆叫什麼名字？蘇瑪。蘇瑪。對啊，然後我們就是像朋友這樣聊天，然後就比較沒有距離感吧。對。就是他就是送貨司機，然後可能就是6、7點下班回到家，就跟我們一起就吃晚餐，然後就看電視，生活蠻正常的。那是我小時候對他的印象，但是到後來比較大了，我覺得，我不知道爺爺去世對他有沒有什麼影響，因為那個印象還停在爺爺還在的時候，那就是後面到就是爺爺去世了，奶奶也不在了，然後爸爸的工作他也辭掉了，然後就是開始有那些壞習慣。 佢國小時个時空，佢正媽媽開店嘛，2萬3萬，工課無做就對啦。該時發，無較少錢無錢，你積水錢閣發按呢啊，該時冤家个時陣。 因為他有一次就是在鄰居家打麻將，然後他就突然中風了。他生病之後，那些壞習慣就都戒掉了。然後，因為他生病那段時間，就是也只能在家裡躺著，然後媽媽一邊做生意，一邊還要幫他復健，對，然後照顧他的生活起居啊。那我覺得他從那時候開始，真的也變得蠻依賴媽媽的。 因為我都是長期住外面，然後他就會打電話抱怨說今天又跟爸爸吵架啊，爸爸兇他啊，就是這一類的。對，然後有時候他就會很委屈，他會說我很想回去。對啊，我覺得他可能是中風之後，他的情緒就會比較不穩定，感覺是無緣無故，可能我們也不了解吧，然後媽媽就會有點被掃到颱風尾。有點沒有原因的吵架欸，可能是有原因，但是我們不清楚。對啊。 他說跟你拿一兩千，你都不給，要上萬的你就可以。 你哪有得講？ 我呢，我逐擺轉去，我攏頭殼一菜龜仔予你呢。 我呢，我欲買一個妹妹有2000，無，底底無錢，無，看看。來，1000个你三四萬加千無？ 我回去攏頭殼一菜龜仔，你哪？ 無啦，人是無給你，不給他錢，是因為在他手上現金很快就沒了。你要的東西我們都會買給你。 我來的這邊大概14歲多吧，但是14歲之前的印象就是沒有媽媽的生活。那時候剛來的時候，這裡很熱鬧，因為可能老人家都在，每一戶都有人住，所以人就很多，比較熱鬧，不像現在回來都覺得有一點清清涼涼的。因為他在泰國的生活我也沒看過，我也不能去比說他會在泰國會比較快樂嗎？當然會有，心裡有一個想法，說爸爸生活很好，為什麼要嫁到這裡？那當然，中間他嫁，我知道是因為我爸爸有外遇，所以媽媽是一個，雖然你看她很女生，很軟弱，但是她可能還是沒辦法接受這種事情。哦，那個辣椒的，拿交分人啊，拿交分泰國店，泰國店，嘿，拿來賣，摘來賣啊，還靚，攏摘來賣。無靚啊，出去無落水，出去無靚，什麼都講像樣。做這較靚。爸爸較食這爛呢，有影較食這爛，咱若店若較濟，無共咱鬥做，過去溪酒哦，食年半趁，趁袂少。嘿，這閣跤轉去啊，跋倒跤轉去，無法度開。捎囝就講：「媽媽，你幾歲啊？」哈，逐擺轉來攏問我：「你幾歲啊？」該時按怎啦，你莫做無通啊食哦。好啦，莫做就莫做啦。後來開始種菜啊。佢爸爸就講，哦，較早咱知影種菜吼，咱較早咱莫開店啊，種菜啊，錢毋知有偌濟啊。這擺食老啊，才知種菜有錢啊。媽媽，爸爸會做甜辣醬嗎？ 麼个攏袂曉，曉食飯啊，曉拈草啊。 爸爸，那媽媽做的甜辣醬好吃嗎？ 好食。 好食哦。爸爸曉食，袂曉做會曉食。媽媽來時陣，煮予爸爸媽媽食，媽媽家己食，媽媽家己煮，囥無囥做伙。媽媽較食較節省，鹹鹹節省鹹鹹按呢。佮爸爸兩个食按呢，阿公阿嬤佮煮無仝款。媽媽較食較軟啊，較袂鹹袂鹹按呢，食無仝款。這是甜辣醬吼，放還久愈好，放愈久愈好呀，閣煮還靚。拉拉拉拉吼，愛攪拉拉拉拉，鹽、糖、辣椒，佮拉，合做伙，敨敨拉，敨敨拉。你食粽啊，食麼个攏做得，炒菜啊，做得放菜裡面吼。來做恁白合泡吼，合泡哈，合泡辣椒就肥，無重樣啊吼。較早媽媽佇泰國，食攏買一包20箍，較早30幾年啊吼。來臺灣種菜吼，麼个菜若無愛緊曉種啊，有就有，無就無啊。會曉煮吼，會曉煮食，閣是艱苦啊，開刀兩攬，啊，提不卡。爸爸就講，佮大妹講啊吼，聽媽媽提不卡，等下學白修啊。呢，喊媽媽佮人鬥水活按呢啊。老闆娘伊開泰國店，佇田中，按呢，媽媽佮去鬥水活，人共叫酸辣湯，媽媽水活水水，酸辣湯愛放麼个？看看看，哎喲。好香。這擺來愛去 切豬啦。 切豬啊吼。 切豬啦。 切豬啊，爸爸講啊。 切豬宛平，開店啊。 宛平个開店啊，開店啊，有泰國菜啦，臺灣菜啦，恁樣。拜五、拜六、禮拜來愛去到幫忙啦，恁樣。 所以是去做菜。 啊，對。很多人愛食泰國菜啦，恁樣。 那個爸爸開車很快哦。 哦，對，爸爸開車很快，關西的啦，講無愛聽啊，係啊。 也開貨卡。 貨卡。 20往年，後來一開那個聯結車，開那個車，會打瞌睡啊。老了啦。 袂曉講客話哦。食麼个飯啊，客人。 媽媽，你對那個爸爸很嚴格哦。 對，講毋會聽啦。婉萍小姐吼，較早佢目睭，𠊎摎佢食飯啊吼，佢先乖啦，先乖小人啦，食飯飽碗盤攏隨便便收起來恁樣。這一個來到𠊎學煮泰國料理恁樣哈。佢頭腦真好，學無幾久佢个會曉煮恁樣，佢个來開店。媽媽無有法度鬥幫忙，佢鬥幫忙恁樣。真好老闆娘啦。 你才是老闆娘。其實我不是當地人，然後，就是那時候剛好溪州要辦文化祭，然後我只是因為，就是跟自己所學有關，所以來這邊當藝術家駐村這樣。然後後來就慢慢接觸這邊的人事物，然後就開始有人會帶我們去吃一些好吃的，就是烏蠅嘛。那次印象蠻深刻，就是也是英玲帶我們去，然後因為媽媽的店就是比較熱，然後我們就是跟媽媽說，我們可不可以要一張桌子，然後在她的店對面，然後剛好是一個學校的圍牆外牆，然後我們就坐在樹下吃飯，然後吃她的那個檸檬魚啊，然後還有其他的料理，然後那時候就開始認識媽媽啦。後來因為她開店就生病，所以她後來店就關了。可是我們還是一直有保持聯絡。其實在這邊比較接觸到比較多的就是農民，然後農民他們最會做的就是種植作物。那種植作物這件事情，我們就想說，其實很多外地人來到這裡，可是他沒有辦法馬上吃到在地人的食材，就覺得比較可惜。所以那時候初步的想法就是覺得想要開間可以吃到在地食材的店，就是在想說那要走哪一個料理這樣子。那因為其實溪州還蠻多東南亞的朋友，因為這裡很多外籍移工啊，然後還有很多農村裡面有很多外籍媽媽，那就是想說，或許這也是一個機會，就是因為也認識泰國媽媽有一段時間，那我們想說，那我們來跟她學做料理，那就開了這間店這樣子。 你酸辣湯辣椒吼，袂鹹，較色个水，啊，這那個鹹，吼，媽媽家己做，鹹較香，放多一點，好吃。 媽媽的不辣就是很辣，然後辣就是超級辣，所以我們這裡的客人，媽媽都會好心問他說：「欸，你要辣不辣？」然後他們說一點點辣就好。我說你不要跟媽媽說一點點辣，你乾脆說你不要辣，會比較好一點這樣，因為她媽媽的那個辣都會超辣的，她的辣真的是，你講台灣人無食鹹吼，就歹煮欸。為什麼偷對我？他說他覺得做生意比種田還要好玩，對，所以他其實還蠻喜歡來店裡的。 那媽媽喜歡賺錢，還有什麼？ 就是對，也，我覺得他喜歡賺錢，不是那種愛慕虛榮的那種賺錢，而是他覺得有在生活啦。對，我覺得我的觀察是這樣子，所以啊，因為在家就是面對就是爸爸這樣，然後但是來這邊就可以面對很多不同的人，然後媽媽也可以認識新朋友，然後可以就是走出家裡面，因為其實媽媽行動就是交通方式她沒有很方便，對，所以我覺得她來店裡可以接觸到很多人，我覺得對她的日子來講也比較快樂。啊，若愛去報到看牙齒啊，吼，看牙齒，去看醫生看牙齒啊。若係牙齒病啊，牙齒病很久啊，攏無好啦，挷青青啊。 所以你去醫院都是爸爸要載你去？ 啊，對。 那媽媽之前是有得癌症嗎？ 乳癌啊。 哦，乳癌啊。那時候爸爸你會很開心嗎？ 哇，很煩惱啊。 很煩惱啊。 有，還有煩惱。 我爸爸生病了，他又這樣。 那爸爸，你是以前生病的時候是媽媽照顧你的哈？ 對啊。 然後現在媽媽生病，換你要照顧她。 對。爸爸艱苦吼，來煮飯愛食麼个，愛食冷無，愛食燒無，愛做麼个，拿煮分你睡著啊。來艱苦啊，爸爸想來去看，分人看恁樣。你愛食麼个，愛做麼个，爸爸毋會去問啊，無去問來啊。 所以開車載你去看醫生是爸爸很重要的工作。 對，爸爸工作。 就是老夫老妻，就是很愛碎念他，可是又很照顧他，對，所以其實就發現他愛他，可是卻又很愛念他，就是對他有些行為就沒辦法接受。然後爸爸有時候工作，他媽媽就看不習慣，然後也會碎念一番這樣子。對，可是爸爸就看起來，因為我覺得爸爸因為現在當聽啊，我覺得這樣也好，就是至少不會完全聽得懂媽媽在念他什麼，所以就覺得他們相處就蠻可愛的啦，就是蠻可愛的。其實夫妻能夠相處這麼久，我覺得已經不是很容易了，所以其實就覺得他們感情也算是非常非常的好這樣子。媽媽就說，今天如果爸爸都很好，她就會煮好吃的給他。但是如果他今天都做不好，惹我生氣，那他只有泡麵可以吃。就是你只要看爸爸當天吃什麼，就知道，就是最近他過得好不好這樣子，所以就蠻有趣的啦。因為其實媽媽要照顧爸爸的生活起居，然後還要照顧家裡，然後還要去田裡，然後還要想辦法讓自己有，就是家裡有財源的話，其實媽媽在這件事情上其實真的花了很多心，因為她也希望，她跟爸爸未來日子可以好過一點這樣子。今晡日吼，愛送去員林啦吼，送出去員林啦。那個是乾的楠啦吼，那個是莢泡葉，還有那個是檸檬葉，泰國講มะกรูด啊吼，那個台灣是無啦，是泰國有爾吼。泰國愛用紙漿，台灣人愛用摺，無仝款个皮吼。啊，這吼，台灣是酒，較濟人會愛莢泡葉吼，豬肉、雞肉、牛肉攏愛做得煮啦吼，豬肉、牛肉、雞肉做得煮啦，愛放多一點啦，放較多啦，放較多啦吼，較香啦吼。 那媽媽是固定有禮拜幾送去哪裡這樣子嗎？ 啊，拜四送去南投，該下晡彰化人較來布卡拿恁呢吼，來布卡拿，啊，拜五送去彰化，拜一送去員林，今晡日送去員林啦，吼，送去員林，恁樣。做較多个無法度啦，老啦，無法度通好做很多啦。係。 媽媽這樣大概可以賣多少錢？ 這吼，1300。 1300，全部。 爸爸早。 爸爸無通到啦，無，爸爸到這。媽媽吼，暫時辦大人，媽媽骨力人，麼个事攏做，有錢嘛吼。嘿，麼个事，這馬爸爸無跋筊，菜買菜吼，一個禮拜个1萬、12000、9000、欠200、1000，攏分人啊，錢分你，哪錢是哪錢啦吼。 媽媽，爸爸車頂該兜該神明是啥物神明啊？ 哦，這泰國神嘛吼，哦，成大啊，漢多廟漢多个學校吼，佢開自家个錢啊，來做學校、做廟、做麼个樣，是啊，會死忒咧，這無啊吼。這個是觀音媽嘛，欸，觀音媽。 媽祖。 哦，媽祖，媽祖。麼个神攏做得拜，哈。臺灣神啊，泰國神攏仝款神啊，攏做得拜。哪看著麼个神哪就拜，哪看著麼个廟哪愛拜，哪不管啥物廟。 那爸爸，那個媽媽要拜泰國神的時候，你有反對嗎？還是都OK？ 哦，剛來的時候，我問我爸爸說可以嗎？供奉那個泰國神。 欸，問爸爸，問爸爸，問阿公啊，阿公媽媽愛請泰國神來拜拜做得無？阿公講做得啦，麼个神麼神恁樣啊。係啊。 所以阿公很好。 係，係，係。阿公很好。爸爸死一禮拜，媽媽閣對爸爸去。 啊，所以𪜶兩个感情都很好。 係，係，係。 爸爸是這樣子嗎？你的爸爸媽媽感情很好嗎？ 對啊。 那你有沒有學起來，對泰國媽媽好一點？這有阿林泰國店，𠊎朋友啊啦。哦 เขาอยากมาเมื่อวานนี้บูทั้งวันเลย บูอะไรอีก ก็นักข่าวมาเมื่อวานนี้ก็วันนี้อีก กะเพราไม่เอาตังค์แต่วันนี้ขอ 250 นะคะ เก็บเยอะไป อันนี้ 250 เป็น 500 5 กับ 8 เป็น 13 ค่ะ นี่นักข่าวมันสะออนมะกอก 這老闆娘呢，那好的朋友。 所以他種的東西賣給你們，然後你們再賣給各個小的餐廳嘛。 等於說他是生產者，他賣給我們店家，然後我們再販賣給其他的外籍的這個外勞這樣。對啊。 哦，所以不是賣給餐廳啊？ 不是，不是，不是，我們是賣給外勞，因為我們主要客群就是外勞。 所以這種需求量大嗎？ 其實算大啦，泰國啦、越南、柬埔寨、印尼都會使用。 那你們是怎麼認識他的呢？ 好像是他一間一間拜訪吧。對啊，他剛好看到說我們是那個外籍商店啊，他一間一間這樣拜訪，然後他來接洽我們這樣。對啊，對啊，很久了啊，這個很久了。對啊。 拜拜。啊，等下碧玲閣欲來吼，閣鼻頭啊、阿虎啊，兩个翁某閣欲來吼。伊吼，足好个朋友啊。 啊，所以你今仔準備欲煮啥物菜予𪜶食？ 今仔日吼，閣欲煮冬陰功、冬粉涼拌、白甲泡，來煎卵。媽媽煎卵，佮別人無仝款，算講內底包物件。進去啊。啊，他講過嗎？ 啊，我們可以帶五個人嗎？媽媽的關係，所以我們才會，應該是說不是說認識，是從小他們就是看我們長大。就是他已經有兩個小孩了，我就是再多進去，他一起照顧這樣子。 是吃飯的時候嗎？ 對。 可是你們是住埤頭。 我媽媽會把我載過來，丟在這裡這樣子。 那嬸嬸是，你們是親戚關係嗎？ 不是。 哦，所以 不是。欸，阿靜，那敢有親情關係？ 那無關係。 我毋知。我不是很知道。但對，就是我媽媽她就是在泰國的時候跟阿靜他們是住隔壁鄰居，然後後來再嫁來埤頭這邊，也不是很遠。爸爸，這你好朋友啊？ 哎呀。 叫啥物名？ 哦，好，我毋知，我是知。啊，袂記得。啊，你知我名啊？ 阿華。 楊文輝，楊文華，你知。 較早就是師媽。 無，就講𪜶太太，阮太太，同阮泰國彼落，啊𪜶毋知，𪜶算毋知按怎聯絡熟似，𪜶家熟似，啊了後阮才會知影講，伊過來遮，啊算啊阮對頭按呢，啊𪜶啊伊就聯絡，阮才這落按呢才熟似。 小小聲。 他女兒、兒子，兩個女兒，小時候還屬馬。較大漢啊，啊，閣較細漢，較細漢無。 泰國親娘對臺灣這馬轉去，了了賰無幾个，賰無幾个。講實在啦，過臺灣人無較好命啦，你欲愛你家己趁按呢。你物件無錢，你但你欲愛你家己趁，較袂曉趁錢就歹。 欸，這個是誰？ 有啊，我就知影你欲來，我欲第一中秋予你泡茶。好久不見啊！你毋知我欲來嗎？你無在講。 無，好，好，你來，伊誠歡喜，哦，來哦。莫共伊講，啊，來來來來來， 真是。 我怎麼跟泰國媽媽認識的？我想大概是十幾年前的時候，那我開車經過溪州街上，看到一家店面，那店面沒有招牌，然後也看不出是一個什麼樣的店面，但是我有看到一些應該是東南亞的一個工人或者大家就在那邊吃飯喝酒，所以我就很想要進去那個店裡面一探究竟，想說，哇，那到底是什麼樣的店？然後他賣的食物是怎麼樣？那有一天我就走進了那個店裡面，那一走進那個店裡面，吃了那個食物，就從此三不五時就走進那個店，然後有朋友來，我也帶他們到那個店裡面去吃東西，然後就跟泰國媽媽以及她的朋友們結下了這十幾年來的緣分跟情誼。 來啦，來啦，來啦。欸，你們你就先，這較無要緊，給媽媽。欸，先給媽媽好了。來， 啊，你試過這個，這個較容易再舒服還是舒服？ 對啊。沒有啊，有人想要，有人想要來學泰國料理，想要包團，然後想要住大眾屋。 我共你講，真濟人愛學泰國料理。泰國這擺，泰國這擺咧去𨑨迌，攏有彼算講，啊，你去參加去泰國𨑨迌，啊，專門學。學泰國料理。 媽媽的菜毋愛慢打拋。 外籍新娘來到台灣，其實都有很多他們自己的故事，尤其透過仲介。那我也有認識，不只是泰國媽媽，還有包括印尼的，還有柬埔寨的姑娘。我覺得這個過程是在全球化的這個社會裡面，我們共同面對到的這個事情，就是說，這是台灣人要把他們認為就是他們就已經就是我們的台灣人。那台灣的這個島嶼，它的住民其實是多樣化的住民，而這個多樣化的住民裡面，每個人他們所來自的那個文化，都變成台灣文化很重要的一部分。 食袂了，閣會使找到，因為煮了就是𪜶的啊，你就莫留啊，煮了伊就是𪜶的啊。 我很佩服他，就是說他在來到台灣，重新融入這個社會，然後經過這麼久的歷程裡面，他以他自己的實力做到在這個地方，不管是生活上，或者是子女上，或者到現在還可以跟婉萍一起在合作，開了這樣子的店，然後再把他的食物盡可能的可以告訴別人，然後可以推廣給別人，這個都是當然是很不簡單的事情。就我們也許一般看起來好像，欸，就是很平常，但是每一個看起來不平常的作為，背後其實都是這數十、數十年來的努力。 因為他以前開店的時候呢，他那個後來他要店收的那一天呢，我在那個地方嘛，所以他就很高興跟我說，他就是很多財務上的狀況都很OK了，所以他現在要把這個店收了，然後他沒有要再那麼辛苦了。對，然後他的興趣就轉往就是他的菜園。 媽媽種菜，這擺足歡喜哦。 對。人問麼个人愛講啊，愛講，講客話，講學老話，人問麼个攏毋曉講，毋曉講，聽都聽無樣。 聽毋清楚啊。 聽毋清楚，我凊彩啊，我都該樣鬥陣人來看啊。人問愛講啊，講句兩句恁樣，攏無講。𠊎來臺灣36年吼，到細人个時候，佢真乖真有孝了吼，我爸爸媽媽真好吼，對我足好啦吼，我蹛臺灣啦蹛了袂䆀吼，我翁這擺閣真好吼，真感謝臺灣人，佮我鬥幫忙，佮我鬥顧我，顧我時候，佢真食老恁樣吼。 無啊，感謝。 啊？ 媽媽，謝謝你辛苦養育我們長大，然後教我們做人的道理，然後跟我們說做人要善良。謝謝你，媽媽，辛苦了。 คุณแม่คะ ขอให้มีความสุขมากๆ นะ แข็งแรงนะ Love you。 媽媽、爸爸，你們兩個年紀都很大了，然後盡量不要做一些太過勞累，就是做得剛剛好就好。主要是你們兩個必須要快樂，就是我們所有女兒想看到的。我還是很愛、很關心、很想念你們的。